สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะออกวันที่ 16 16 เป็นวันจันทร์เนาะค่ะ 2 ทุ่มครึ่งลาวพัฒนาออก เห็นอยู่นี่ประวัติของตาบรรทัดค่ะพี่น้อง เอฟซีตาบรรทัดเป็นจังใดเนาะ กราบขอโทษขออภัยเนาะค่ะ ที่แนวทางของเพิ่นหลุดไปเนาะ 786 สามตัวบนค่ะ 37 ล่าง ลาวที่ออกวันที่ 13 เนาะ ของตาบรรทัดเข้าไปวิ่งรูดเนาะค่ะ เข้าไปตัวหนึ่ง เข้าไป 8 ค่ะ เข้าไป 8 วันที่ 11 หลุด ตาบรรทัดหลุดหลายงวดแล้วพี่น้อง มาไปต่อ กราบขอบบุญขอบคุณตาบรรทัดหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ บ่ว่าจะเข้าจะหลุดก็ให้แนวทางมาวางคือเก่าค่ะ เฮาก็มาลุ้นกันใหม่เนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ ก็มีเข้ามีหลุดเนาะค่ะ กราบขอโทษขออภัยที่แนวทางเพิ่นหลุดไป เฮาก็มาไปตามใหม่ไปต่อ ไม่มีอะไรแน่นอนสำหรับแนวทางเนาะค่ะ เข้าได้หลุดได้เนาะ หลุดไปก็กราบขอโทษขออภัยสำหรับเอฟซี บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ ที่เข้ามารับชมรับฟัง มาเป็นกำลังแรงใจให้เจ๊ตาด้วยดีเสมอมาเนาะพี่น้อง เป็นกำลังใจให้ช่องน้อยๆ ของเจ๊ตามาโดยตลอด ตาบรรทัดค่ะ ลาวพัฒนาวิ่งรูดเพิ่นให้มาค่ะ 4 กับ 2 4 กับ 2 สองตัวสี่หางค่ะ 46 45 21 20 เบิ้ล 44 ค่ะ หางเดียวเด้อค่ะ เบิ้ลของตาบรรทัดงวดนี้ สามตัวก็สองหางค่ะ 246 424 สามตัวก็ให้สองหางค่ะ เพิ่นให้น้อยลงเนาะ ตาบรรทัดให้น้อยลง วิ่งรูดเพิ่นเด่น 2 กับ 4 ท่อกันค่ะ 4 กับ 2 เท่ากัน เน้น 46 กับ 21 ค่ะ สามตัวมีสองหาง 246 ค่ะ เอฟซีตาบรรทัด 246 เนาะค่ะ เพิ่นลดลง ตาบรรทัดมีสองหางสามตัว เบิ้ลก็มีหางเดียวเนาะค่ะ ไผจะตามต่อกับตาบรรทัดก็แคปหน้าจอค่ะ แคปหน้าจอไว้ ไผจะต่อกับเพิ่นเนาะ ตาบรรทัด แคปหน้าจอไว้ ไปใหม่ พิจารณาใหม่กับตาบรรทัดเนาะค่ะ ขอบคุณขอบคุณตาบรรทัดหลายๆ ค่ะ ให้แนวทางมาวางอยู่ตลอดเนาะ ด้วยดีเสมอมา เอาคุณยายใจดีค่ะ เอฟซี มีไผได้ไผตามบ่เนาะ คุณยายใจดี คุณยายใจดี ลาวพัฒนา ออกวันที่ 13 786 สามตัวบน 37 ล่าง ของเพิ่นเข้าไปตัวเน้นตัวเจาะเด้อค่ะ เอฟซี ตัวเน้นตัวเจาะ คุณยายใจดี 37 ล่าง บ่ต้องกลับ วิ่งรูดเข้าไปตัวหนึ่งค่ะ ไม่ต้องกลับเนาะ คุณยายใจดีมาแล้ว วันที่ 11 หลุดค่ะ สองงวดค่ะ เจ๊ตาให้เบิ่งประวัติ สองงวดหลุดงวดหนึ่งเนาะพี่น้อง สองงวดมาหนึ่งงวด มาพิจารณาแนวทางใหม่ ของคุณยายใจดีใหม่เนาะค่ะ พิจารณาใหม่ คุณยายใจดีค่ะ วันที่ 16 เป็นวันจันทร์ ลาวพัฒนาวิ่งรูดเพิ่นให้มาค่ะ 4 กับ 2 สองตัวสี่หาง 42 41 25 26 ค่ะ เบิ้ล 44 เอา คุณยายก็ให้หางเดียวพี่น้อง 44 สามตัวสองหาง 425 241 น้อยลงพี่น้อง พิจารณาเนาะ ผู้ใดชอบหน่อยๆ เน้นแข็งๆ เนาะพี่น้อง มักหน่อยๆ บางคนก็มักบ่คือกันคือว่าล่ะเนาะ ชอบแนวทางของผู้ใดมีน้อยมีหลายก็พิจารณาเอาค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ สูตรใครก็สูตรใครเนาะ สูตรใครก็สูตรใครคือว่าล่ะเนาะพี่น้อง คุณยายใจดีค่ะ กราบขอบบุญขอบคุณคุณยายใจดีหลายๆ ที่ให้แนวทางมาวางทางช่องของเจ๊ตามา ดีตลอดเนาะพี่น้อง ให้มาตลอดคุณยาย มักแนวทางเนาะค่ะ เพิ่นชอบคำนวณแนวทาง เพิ่นให้มาตลอด ครับ ขอบคุณ ขอบคุณหลายๆ ค่ะ เอาไปต่อค่ะ ไปต่อ เจ๊อุ๋ยค่ะ เจ๊อุ๋ยวันที่ 13 ที่ผ่านมาค่ะ 13 ที่ผ่านมา เจ๊อุ๋ยลาวพัฒนา ลาวพัฒนาออก 737 786 สามตัวบน 37 ล่าง ของเพิ่นเข้าไปแต่วิ่งรูดเนาะค่ะพี่น้อง เข้าทั้ง 6 ทั้ง 3 เนาะ เข้าไปวิ่งรูดทั้งบนทั้งล่าง เข้าไปสองตัว แต่สองจับคู่บ่เข้าค่ะพี่น้อง บ่เดิน สองงวด หลุดหนึ่งงวด ของเจ๊อุ๋ยเนาะ หลุดอันวิ่งรูดเข้าอยู่งวดหนึ่งเนาะค่ะ จับคู่สองงวดหลุดติดกัน ชัดเจนค่ะ บ่มีกัก ช่องเจ๊ตา บ่มีกัก บ่มีแม่นตอนเลขออกค่ะพี่น้อง บ่มีแม่นตอนออกเนาะ เอาความมั่นใจให้เอฟซี สองงวด หรือจะเป็นสามงวดก็เห็นไปนำกันค่ะ พิจารณาไปนำกัน เข้าหรือหลุดเนาะ เจ๊อุ๋ยค่ะ ลาวพัฒนาวิ่งรูดเพิ่นให้มา 4 กับ 5 ค่ะ สองตัวสี่หาง สองตัวสี่หาง 41 42 51 50 เบิ้ล 44 กับ 55 ค่ะ สามตัวสองหาง 542 451 วิ่งเพิ่นเด่นท่อกันเด้อค่ะ เอฟซี วิ่งเด่น เด่น 4 กับ 5 วงกลมให้ท่อกันค่ะ เด่น 4 กับ 5 สองตัวเน้น 42 กับ 51 วงกลมให้สองหางค่ะ สองตัวของเจ๊อุ๋ย สามตัวเน้นทั้งสองหางเด้อค่ะ เอฟซี เน้น 542 451 วงกลมให้ทั้งสองตัว สองหางเนาะพี่น้อง วงกลมให้ทั้งสองหางเนาะ เอฟซีเจ๊อุ๋ย ไผจะตามต่อก็เตรียมแคปหน้าจอเนาะค่ะ แคปหน้าจอไว้พิจารณาใหม่ ไปต่อกับเพิ่น ไผจะไปต่อกับเจ๊อุ๋ยเนาะค่ะ แคปไว้ ลุ้นกันใหม่ ไผจะไปต่อกับเพิ่น กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้เจ๊ตาจะวางเบอร์โทรอยู่เด้อค่ะพี่น้อง อัปเดตก่อน อัปเดตเอฟซี บ่ว่าจะเป็นคนเก่าคนใหม่ ถ้ายังบ่ทันได้เข้ากลุ่มเนาะพี่น้อง ถ้าอยากเข้ากลุ่มนำเจ๊ตา ก็แอดไปทางไลน์ค่ะ เจ๊ตาจะดึงเข้ากลุ่ม แล้วก็เข้าฟรีค่ะ ถ้าจะเข้ากลุ่มนำเจ๊ตาพารวยเนาะค่ะ เจ๊ตาจะวางเบอร์โทรไว้ ก็แอดเข้าไปทางไลน์ จะดึงเข้าฟรีเนาะ ถ้าอยากเข้า บ่อยากเข้าแล้วก็ผ่านไปเนาะค่ะพี่น้อง เอาที่เฮาชอบเฮามัก อยากเข้ากลุ่มก็เจ๊ตาจะดึงเข้าเนาะ วางเบอร์โทรไว้ คลิปนี้ก็ขอให้เอฟซีทุกท่าน ให้เอฟซีโชคๆ หมานๆ กับลาวพัฒนาค่ะ โชคดีกันทุกคน วันที่ 16 เป็นวันจันทร์ 2 ทุ่มครึ่งค่ะ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้มีความสุข สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย กราบขอบพระคุณหลายๆ ค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ